আল্লাহ পাক ফরওয়ারদিগারে আলম নিজে বয়ান ফরমার, كذلك نفصل الآيات لقوم يتفكرون। আল্লায় হদ্দে বন্দা, এই দুনিয়ার হায়াত ইয়ান এক্কান অস্থায়ী হায়াত, এই দুনিয়ার হায়াত ইয়ানর হনো ভ্যালু নাই, গ্যারান্টি নাই। ইয়ান আর কেন গরি বুঝাইতাম হদ্দে, এন সুন্দর গরি মেসাল দি, এক্সাম্পল the, দৃষ্টান্ত দি, উদাহরণ দি, নমুনা দি, তুই বন্দারে আঁই দুনিয়ার হায়াত সম্পর্কে বুঝাইর, তারফরেও যদি ন বুঝিলে আর কেন গরি বুঝাইতাম হদ্দে। ঠিক তেমনি ভাবে যেইভাবে নাকি এক ফুডা নিকৃষ্ট নাফাক ফানি, এই এক ফুডা নিকৃষ্ট নাফাক ফানি ইবে কেন নাফাক ফানি হইত ফারনি? এই নাফাক ফানি ইবে যে শরীরত্তুন বাইর অইলে শুধু অজু ফরজ অই যায়, গোসল ফইজ্জন্ত ফরজ অই যায়, এন্ডিক্কা উগ্গা নিকৃষ্ট নাফাক ফানির ফুডা। এই নিকৃষ্ট নাফাক ফানির ফুডা ইবে বাফর ফিডত্তুন বাইর অনর ফরে মার রেহেমর ভিতর স্থান লয়। এই এক ফুডা নাফাক ফানির ফুডা ইবে যেত্তে মার রেহেমর ভিতর তিন অন্ধকারর ভিতর এক্কান নির্দিষ্ট জাগার মইধ্যে স্থান লয়। স্থান লইয়ে দে ইবে জন্মর স্থান ইয়ান। ইবে এডে 10 মাস 10 দিন ফইজ্জন্ত থাকনর ফরে যেত্তে উগ্গা মানুষ রূপে আকৃতি ধারণ গরিয়েরে যেত্তে দুনিয়ার মইধ্যে ভূমিষ্ঠ অয়, ফোয়া ইবে যেত্তে দুনিয়ার মইধ্যে ভূমিষ্ঠ অয়, ফোয়া ইবেরে লই যাইয়েরে বাফর হোলত দে, বাফে হদ্দে আঁর ফোয়ারে আঁই উগ্গা কোরআনর হাফেজ বানাইয়ুম। মায়ে হদ্দে আঁর ফোয়ারে আঁই উগ্গা আলেম বানাইয়ুম। দাদায় হদ্দে আঁর নাতিরে আঁই অমুক জাগাত এক্কান বড় শরীফ এফান ফন্না ফরাইয়ুম। দাদিয়ে হদ্দে আঁর নাতিরে আঁই পুলিশ বানাইয়ুম। নানায় হদ্দে আঁর নাতিরে আঁই বিডিআর বানাইয়ুম। নানিয়ে হদ্দে আঁর নাতিরে আঁই ইঞ্জিনিয়ার বানাইয়ুম। হত ফকারর আশা গরে, কিন্তু ইতারা হনো কিয়াই ন জানে, ইতারা হনো কিয়াই ন জানে। যেত্তে ফোয়া ইবে আস্তে আস্তে বড় অর, 2 বছর গিয়ে, 1.5 বছর গিয়ে বয়সর মইধ্যে ফোয়া ইবাত্তু নিমুনি আগিয়ে, এন বাবা ঠান্ডা লাগি গিয়ে গই, শহরত মেডিকেলর মইধ্যে লই গিয়ে, শহরত জোয়াব দি ফেলাইয়ে, ঢাহা লই গিয়ে, ঢাহার মইধ্যে জোয়াব দি ফেলাইয়ে, মাদ্রাস লই গিয়ে, মাদ্রাস লই যনর ফরে ইতারা জোয়াব দি ফেলাইয়ে, মাদ্রাস যেত্তে লই গিয়ে, এডে মাদ্রাস লই যনর ফরে ডাক্তার অলে ফোয়া ইবারে চাইয়েরে হদ্দে, ও তোঁয়ারার ফোয়া ইবে মারা গিয়ে, তোঁয়ারার ফোয়া ইবে দুনিয়ার মইধ্যে আর বাঁচি নাই, অ্যাম্বুলেন্সত গরি আনিয়েরে দাফন গরি ফেলাইয়ে। আল্লাহ হদ্দে বন্দা, তুই যেদিন দুনিয়ার মইধ্যে ভূমিষ্ঠ অইলা, তোঁয়ার বাফে তোঁয়ারে লইয়েরে হত ফকারর আশা গরিয়ে, তোঁয়ার মায়ে তোঁয়ারে হোলত লইয়েরে হত ফকারর আশা গরিয়ে, তোঁয়ার দাদা দাদি নানা নানি আত্মীয় স্বজন বিয়াগ্গুনে তোঁয়ারে লইয়েরে হত ফকারর আশা গরিয়ে, কিন্তু ইতারা হনো কিয়াই ন জানে, ইতারা হনো কিয়াই ন জানে। 2 বছর গিয়ে, 1.5 বছর গিয়ে বয়সর মইধ্যে আমি আল্লায় মারাত্মক রোগ দিয়েরে আবার তোঁয়ারে লই ফেলাইয়ুম দে, ইতারা হনো কিয়াই ন জানে। খেতির মালিকে যেন ন জানে, খেতিত্তুন ফল ছিড়িবর আগর দিন রাতিয়া আমি আল্লায় আজাব দিয়েরে, গজব দিয়েরে, খেতি ধ্বংস গরি দিয়ুম দে, ইয়ান যেন খেতির মালিকে ন জানে। যেই ফোয়া লইয়েরে দিগ্গিন আশা গরিয়ে, ফোয়া ইবারে আমি আল্লায় আবার অদ্দুকুত্তুন লই ফেলাইয়ুম দে, ইতার দাদা দাদি নানা নানি হনো কিয়াই ন জানে। كذلك نفصل الآيات لقوم يتفكرون। ইয়ানরে হদ্দে দুনিয়ার হায়াত। এই দুনিয়ার হায়াত কিছু ন, অল্প হায়াত, অস্থায়ী হায়াত। এহন আছে, এহন নাই। এক নিঃশ্বাসর বিশ্বাস নাই, তার নাম হলো দুনিয়া। ও ভাই, রইদে ফুরি ফুরি, ঝড়ে ভিজি ভিজি, ইন হাল্লাই লাইগ্গন অনে? যেই ফোয়া ছাল্লাই, অনে যেই বউ ফোয়াল্লাই ঝড়ে ভিজি ভিজি, রইদে ফুরিয়েরে হামাইত লাইগ্গন, এই ফোয়া ছা ফইজ্জন্ত অনরে ভুলি যাইবো। অনে এই মুহূর্তে এহন যদি মারা যন, ফোয়ানে বেশিত্তু বেশি 4 দিন হাঁদিবো, 5 দিন বাদে এক্কান মেজ্জান দিবো, ফতিয়া দিবো, ইয়ার ফর আর হনো খোঁজ খবর ন থাইবো, বিয়াগ্গুন অনরে ভুলি যাইবো। অনে একা একা ওই অন্ধকার কবরর মইধ্যে ফরি থাকিবেন, হনো কিয়াই ওই অন্ধকার কবরর মইধ্যে ন যাইবো অনরে চাইবাল্লাই। ইন আঁরে হাল্লাই গরি দিয়ো ভাই। এই দুনিয়ার হায়াত ইয়ান, অল্প হায়াত ইয়ান ছাড়ি ওই অন্ধকার কবরত হত হাজার বছর থাআ ফরিবো, হত হাজার বছর থাআ ফরে। এডে তো শুধু 60-70 বছর, 30 বছর, 40 বছর, 60 বছর, 70 বছর হায়াত। এই দুই দিন্যা হায়াত ইয়ানত আল্লায় ফাটাইয়ে দে আল্লার এবাদত গরিবল্লাই।